อ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่ โยมปี้โยมน้องตังหลายตี้ติดต๋ามฮับฟัง รายก๋านเสียงธรรมยามเช้า แสงธรรมแสงอรุณ ตางสถานีวิทยุ ในเครือข่ายสายบุญของคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งไปยังสถานีวิทยุในเครือข่ายของคลื่นสีขาว ในช่วงเวลานี้หลายๆ สถานี ตังจังหวัดลำปางก็ฟังกั๋นได้ตี้ 106.50 เมกะเฮิรตซ์ ตังจังหวัดเจียงใหม่ก็ฟังกั๋นได้ตี้ 104.50 เมกะเฮิรตซ์ และอีกหลายสถานีตี้ฮับสัญญาณไปช่วงของยามเช้า ยามเจ๊าๆ อย่างนี้ โดยเฉพาะตี้แม่แจ่ม ก็มีสถานีวิทยุตังแม่แจ่มก็ฮับสัญญาณไปได้ ตังสะเมิง ตังเมืองลี้นะ และก็อีกหลายๆ พื้นที่ ตี้เปิ้นฮับสัญญาณตั้งแต่ช่วงยามเจ๊าไป ตี 3 เถิงตี 5 ทุกวันจันทร์จะได้ปบปะกั๋น ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้เป๋นวันจันทร์ เช้าวันจันทร์ตี้ 8 เดือนมิถุนา ศักราชพระพุทธาได้ 2569 พระวรรษา แฮม 8 ค่ำ เดือน 9 เหนือนะ เดือน 7 ใต้ วันนี้ก็เป๋นอีกวันนึ่งตี้หลายๆ วัดหลายๆ วา มีงานสรงน้ำพระธาตุนะ สำคัญสำคัญต่างๆ ก็แต่ละวัดก็จะมีประเพณีตี้เลื่อนกั๋นไปเนาะ บางตี้บางแห่งก็วันเดือนเป็ง ว่าวันเพ็ญเดือน 9 ตี้ผ่านมา บางวัดก็ขยับมาเป๋นแฮม 8 ค่ำเดือน 9 เดือน 9 เหนือ ก็หลายวัดตวยกั๋นศรัทธา นึ่งในนั้นก็มีวัดพระพุทธบาทอุดมน้ำบ่อซาวว่า ตี้อำเภอฝาง ซึ่งก็มีก๋านสรงน้ำพระธาตุในวันนี้ ศรัทธาปี้น้องตางเมืองฝาง ปะกั๋นเน่อตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวว่า วันนี้อาตมาภาพและคณะ ตลอดเถิงตังหลวงปู่พระครูปฏิภาณธรรมทินและคณะศรัทธาปี้น้องจากตางเวียงป่าเป้า จากตางลำปาง จะไปร่วมบุญสรงน้ำพระธาตุกับหลวงป้อใหญ่ต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวว่า ก็ได้ไปปะกั๋นตี้ปู๊นเน่อศรัทธา เอาละ ปบปะกั๋นต๋อนเจ๊านี้ก่อนตี้จะนำศรัทธาญาติโยมเข้าสู่รายก๋านสารธรรมยามเจ๊าในโครงก๋านเสียงธรรมแสงอรุณ ก็จะปาศรัทธาอี่ป้ออี่แม่ตังหลาย บางพ่องก็ก่ำลังตื่น บางพ่องก็ยังบ่ตื่นเตื้อ ไหว้พระสวดมนต์ทำวัตรเช้าตวยกั๋นก่อน ก่อนตี้จะได้นำสารธรรมมาสนทนามาอู้มาจ๋ากั๋นต่อจากนี้ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบหนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้ว ต่อไปก่อนจะได้สนทนาสาระธรรมยามเจ๊า ขออนุญาตกำเน่อศรัทธา อากาศฮ้อนเนาะ จะขออนุญาตเปิดแอร์สักกำนะ แป๊บหนึ่ง เดี๋ยวมาเจอกั๋น อ้าว อย่างไหนไปมา ฮัลโหล อ้าว เสียงไม่มาเลย เสียงไมค์ไม่มา อ้าว ศรัทธาญาติโยม เสียงอันหยังก็ เสียงเพลงบ่มา เกิดหยังขึ้นบ่ฮู้เด้อ จะเปิดเพลง เสียงเพลงบ่เข้า เสียงเพลงไม่เข้า เกิดจากตัวไหนเอ่ย เกิดจากตัวไหนก็ไม่ทราบ เสียงเพลงก็เข้ามาสักหน่อย ศรัทธาญาติโยม ขออนุญาตเปลี่ยนตัวนี้ก่อน บางเตื้อจัดรายการไปเองก็มีปัญหาไปคนเดียว มีปัญหาเรื่องเครื่องเนอะศรัทธา ขออนุญาตแป๊บนึ่ง เสียงอาจจะเงียบไปคุกคิกคุกคิก เอาละ เปลี่ยนดู เปลี่ยนดู ได้ไหม ได้ไหม เสียงมาหรือยัง เอ้า เสียงบ่มา มีปัญหาเรื่องใดนี่ ไม่เข้าใจแล้ว อ้าว สาธุ ศรัทธา เสียงบ่ออกลำโพง อ๋อ โอเค โอเค เสียงบ่ออก ตะกี้เสียงไม่ออกเนอะ คุกคัก คุกคัก อ้าว ศรัทธาเข้าสู่โหมดปกติแล้ว มีปัญหาคุกคิกนิดหน่อย คุกคักนิดหน่อย เอามาปบปะกั๋นในช่วงนี้นะ ศรัทธาญาติโยม ก็ถือว่าได้ปบปะกั๋นในช่วงยามเจ๊าเจ๊านี้นะ เพื่อจะหื้อศรัทธาญาติโยมได้ วันนี้จะได้เตสน์ธรรม เตสน์ธรรมพื้นเมือง ประจ๋ำปี๋เกิดของคนตี้เกิดปี๋แป๊ะนะ เรื่องราวของจ๊างชัดทัน จะต๋าผู้เกิดปี๋แป๊ะ เป๋นพระธรรมเตสนาพื้นเมือง แต่ก่อนตี้กะเดี่ยวก็จะได้สรุปเนาะว่าตี้ไปตี้มาของเรื่องจ๊างชัดทันเป๋นอย่างใด ศรัทธาฟังตี้เป๋นทำนองพื้นเมืองก่อนเนาะ ก่อนตี้จะฟัง เดี๋ยวจะได้สรุปนะ เรื่องราวของจ๊างชัดทันโดยละเอียดอีกทีนึ่ง ซึ่งมีอยู่ในนิทาน เปิ้นฮ้องว่าเป๋นเรื่องราวของพระเจ้า 500 ชาตินะ จ๊างชัดทัน ในปางเมื่อพระองค์สัมมาสัมพุทธเจ้าของเฮาบำเพ็ญศีลอุปปารมี เป๋นผู้ตี้ฮักษาศีลเนาะ ฟังเป๋นพื้นเมืองก่อนเน่อ ศรัทธาญาติโยม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา เจตะวะเน วิหะรันโต ภิกขูนัง กะถาทัง กะเถสิ เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง พระพุทธเจ้า อยู่สถิตสำราญในเจตวนะอาราม ยามนั้นเจ้าภิกขุเจ้าตังหลายก็มาเจียรจากั๋นว่า ดูราต้านตังหลายเหย เตวทัตเถรนี้บ่ฮู้จักคุณอันต้านกระทำแก่ต๋น มันก็กระทำบาปแก่พระพุทธเจ้าดีหลีว่าแต๊แล ว่าอั้นนะ ยามนั้นสัตถา อันว่าพระพุทธเจ้าก็ได้ยินกำอันนั้น ก็มาสู่โรงธรรมสภากะศาลา จึงจะถามว่า ภิกขเว ดูราภิกขุตังหลาย ต้านตังหลายมาจ๋าโดยถ้อยกำเยื่องใดไปตันแล้วนั้นจา เมื่อนั้นเจ้าภิกขุต๋นฉลาดก็บอกยอถวายอภิวาทปันตากำอันนั้นแก่พระพุทธเจ้า โดยนัยยะดังต๋นได้เจียรจากั๋นจุประก๋าน พระพุทธเจ้าจึงกล่าวว่า ดูราภิกขุตังหลาย เตวทัตบ่ฮู้คุณอันต้านได้กระทำแก่ต๋น บ่เต้าแต่มีในกาละบัดนี้ยามเดียวสิ่งเดียวเต้านั้นแลนา ในกาละเมื่อก่อนก็ยังห่อนมีมา พระพุทธเจ้ากล่าวเต้านั้นแล้ว ก็ทรงภาวะตุมหิอยู่บ่ปาก เปื้อหื้อโอกาสแก่เจ้าภิกขุตังหลาย ยามนั้นภิกขุต๋นฉลาดก็ยออัญจุลี อาราธนาธรรมเตสนาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อดีตาปางก่อนนั้นมีสันใดจา ขอพระพุทธเจ้าจุ่งเตสนาแก่ผู้ข้าตังหลายพ่องเต๊อะ ยามนั้นนาพระพุทธเจ้า จึงนำเอามายังธรรมเตสนา ก็กล่าวว่า อตีเต กาเล กิลา ภิกขเว ปาราณสียัง พรหมทัตโต นามะ ราชา รัชชัง กาเรสี ดูกราภิกขุตังหลาย นะ อตีเต กาเล ในกาละคาบนึ่งล่วงป๊นไปเหิงเมินนาน ยังมีพญาต๋นนึ่งจื้อว่าพญาพรหมทัตราชา ก็อยู่เสวยราชสมบัติในเมืองปาราณสี ปางนั้นพระตถาคตะยังสร้างโพธิสมภารเป๋นโพธิสัตว์เจ้า ก็มาเอาปฏิสนธิก๋ำเนิดเกิดวงศาอันเป๋นจ๊าง อยู่อาศัยในป่าหิมพานต์ ในเมื่อโพธิสัตว์เจ้าออกมาจากต๊องแม่วันนั้น ก็มีตั๋วขาวเผือกดังมวล เป๋นประดุจจะดังดอยเงิน มีต๋าตังสอง เป๋นดังก้อนแก้วดวงผาเสริฐ ลักษณะบริสุทธิ์ ลิ้มต๋าอันแดงเสมอดังผ้ากำปน มีขนอันขาวเสมอดังเงิน ประดับด้วยต่อมคำ มีตี๋นตึงสี่ เป๋นประดุจจะดังกระตำปริกรรม คือดังต๋าแห่ง ดังต๋าด้วยน้ำครั่ง โพธิสัตว์เจ้า ได้เกิดมาเป๋นจ๊างป่า ประกอบไปด้วยเนื้อต๋นอันบริบูรณ์สันนี้ ก็ด้วยเหตุอันใดบำเพ็งบารมี 30 ทัศสิ่งเดียว สิ่งเดียว ตะโต กาละปายหน แต่นั้นก็เจ้าก็เล็งหันยังโต้ษอันอาศัยอยู่ในป่า ก็ละยังหมู่จ๊างตังหลายเอาไว้แล้ว ก็หนีไปอยู่ในตี้อันสงัดลวด ปรากฏจื้อว่าสีลวนาราชา เหตุว่าได้รักษาศีลอยู่ในป่าโดยต๋นเองเดียวก็มีแล อเถ โก ปาราณสี วะนะวะโก หิมะวันตัง ปะวิสิตวา ในกาละยามนั้นยังมีพราหมณ์ผู้นึ่งอยู่ในเมืองปาราณสี ก็บ่กดแขวดฮู้จัก ตี้สะหนใด มักว่าหลงต๋ามหนตางในป่า มันก็กั๋วยังภัยยะอันจักต๋าย ก็ฮ้องไห้แอ่วจ๋นเดินไปหั้นแลนา ยามนั้นปรมโพธิสัตว์เจ้าได้ยินเสียงแหบไห้แห่งพราหมณ์ผู้นั้นจิ่ง เจ้าก็คะนิงใจ๋ว่า กูควรหื้อจายผู้นี้ป๊นจากตุ๊กข์เต๊อะ อันว่าอั้นแล้วก็มีใจ๋กรุณา จึงเข้าไปสู่สำนักแห่งพราหมณ์ป่าผู้นั้นนา พรานป่าหันจ๊างเข้ามาสู่ต๋นดังอั้น มันก็กั๋วและแล่นไปอยู่ ส่วนโพธิสัตว์เจ้าหันจายผู้นั้นแล่นหนีก็หยุดอยู่บ่เข้าไป จายผู้นั้นก็ลวดหยุดอยู่ มันก็คะนิงในใจ๋ว่า จ๊างตั๋วนี้เข้ามาสู่กูสันนี้ ก็จักกระทำหื้อเป๋นประโยชนะแก่กูจะแลนา ร้อยว่าจ๊างตั๋วนี้จักป่อยกูเตื้อป๊นจากตางตุ๊กข์บ่อย่าจะแล กันมันคะนิงใจ๋สันนี้แล้วก็บ่แล่นหนีไป ส่วนโพธิสัตว์เจ้าก็เข้าไปสู่สำนักแห่งพรานป่าผู้นั้นแล้วก็ถามว่า ดูรา ดูราผู้จาย ต้านไห้โดยเหตุใดเล่า จาเหมือนนั้น พรานผู้นั้นจึงกล่าวว่า ข้าแต่เจ้ากู ข้าก็บ่อาจจักแขวดกฎหมาย ฮู้ยังติสะหนตาง ข้าก็หากหลงหนตางในป่า จึงฮ้องไห้เหตุโดยว่ากั๋วต๋ายนั้นแล ในกาละนั้นโพธิสัตว์เจ้าก็นำเอาพรานผู้นั้นไปยังตี้อยู่ของต๋น ก็หื้อจายผู้นั้นกิ๋นลูกไม้อันใหญ่อันน้อย มีประมาณ 2 วัน 3 วัน ก็เล่าลมพรานผู้นั้นว่า ลา ต้านอย่ากั๋วต๋ายสักอันนา กูก็หากจักนำต้านหื้อไปรอดเถิงหนตางอันจักเมือเมืองคนนั้นตังหลาย แล้วก็หื้อนายพรานผู้นั้นคืนขี่หลังแห่งต๋น ก็นำไปสู่หนตางอันเข้าไปสู่เมืองปาราณสีก็มีแล อะถะโข ในกาละนั้นนา มิตะตุปปิปุโรสิโส อันว่านายพรานป่าผู้นั้นมีปกติกระทำร้ายแก่มิตรอันต๋นนั่งเหนือหลังจ๊างนั้น มันก็คะนิงใจ๋ว่า ผิว่าปุคคละผู้ใดจะถามกูดังอั้น กูก็จักบอกตี้อยู่แห่งพญาจ๊างตั๋วนี้หื้อฮู้จะแล มันก็แขวดกฎหมายสัญญาฮู้ยังต้นไม้อันมีในหนตางหลวงอันจักเข้าไปรอดเมืองปาราณสีแล้ว ยามนั้นพญาจ๊างก็กล่าวว่า ดูรา จายผู้ต้านจุ่งเมือด้วยหนตางเส้นนี้ ต้านก็หากจักไปรอดเมืองปาราณสีบ่อย่าจะแล ปุคคละผู้ใดมาถามหายังตี้อยู่แห่งกู ต้านอย่าได้บอกแก่ปุคคละผู้นั้นแด่เต๊อะ แล้วก็หื้อพราหมณ์ผู้นั้นไปหั้นแล ส่วนพญาจ๊างก็กลับคืนมาสู่ตี้อยู่แห่งต๋นดังเก่า ก็เจ้าอยู่สำศีลภาวนาหั้นแล พรานป่าผู้นั้นก็จะละเดินไปในบ้านแห่งคนผู้เป๋นจ้างงา คือว่าคนอันแต่งงาจ๊างขายเลี้ยงจีวิต จ้างงาตังหลาย หันพรานเข้ามาสู่ตี้เฮือนต๋น จึงจะถามว่า ดูกราต้านพราน วันนี้ได้งาจ๊างมาสักหน่อยอันจะหรือ พรานป่าผู้นั้นจึงกล่าวว่า ดูราต้าน จักมีประโยชนะอันใดโดยงาจ๊างนั้นจา เมื่อนั้นจ้างงาตังหลายจึงกล่าวว่า ดูราต้านพราหมณ์ ต้านกล่าวดังลือนั้นจา อันว่างาจ๊างนี้มีค่าอันแปงมากนักแต๊ดีหลี พรานป่าจึงกล่าวว่า ผิว่าข้าจักนำเอาเข้าไต่เต้าเข้าวงโถงแห่งต๋นแล้ว ก็เอาเหล็กอันกล้าคมเข้าไปสู่ตี้อยู่แห่งจ๊างก็มีแล โพธิสัตว์โต ส่วนว่าโพธิสัตว์เจ้าหันพรานผู้นั้นกล่าวกลับคืนมาสู่ต๋น ก็จึงถามว่า ดูราจาย ต้านมาโดยเหตุอันใด พรานจึงกล่าวว่า ดูราเจ้า กูข้านี้เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ บ่อาจเปื้อจักเลี้ยงจีวิตได้ มักว่าหาจั่งจักเสี้ยงจีวิตบ่ได้ จึงเข้ามาเปื้อขอเอางาเซิ่งเจ้ากูนี้แล ผิว่าเจ้ากูหื้องาแก่ข้า ดังอั้นข้าก็จักเอางาแห่งต้านไปขายเลี้ยงจีวิตแห่งต๋นข้า โดยก้าแห่งงาเจ้ากูนี้จะแล โพธิสัตว์เจ้าจึงกล่าวว่า ผิต้านว่ามาขอเอางาแห่งกู ก็จุ่งเอาเต๊อะ กูจักหื้อแก่ต้านแล อิ โดยมีแต๊เฮาจักกระตำแก่งานั้นเยียะดังฤๅจะได้ จักได้ คือว่าจักเลื่อยเอางาแห่งเฮานั้น ต้านยังเอาเหล็กเลื่อยมานั้นจะหรือ พรานจึงกล่าวว่า ข้าก็ได้เอามาแล้วแล โพธิสัตว์เจ้าก็กล่าวว่า ผิว่าดังอั้นต้านก็จุ่งเลื่อยเอางาไปแล้วจุ่งเมือเต๊อะ โพธิสัตว์เจ้าก็คู้ตี๋นมานั่งอยู่หั้นแล นายพรานป่าก็เอาเลื่อยมาตัดเอาป๋ายงาตังสองแห่งโพธิสัตว์เจ้า ก็เอางางวงยุบเข้างาแห่งต๋นแล้วกล่าวว่า ดูกราจาย ผู้ป๋ายงาตังสองแห่งเฮานี้ บัวละมวลบ่จ๋ำเริญใจ๋ มีแลนา ด้วยมีแต่งาอันนี้ คือว่าพญาสัพพัญญูอันได้ตรัสฮู้ธรรมตังมวลบ่เศษเหลือนั้นแล เป๋นอันเป๋นตี้ฮักยิ่งกว่างาตังสองนี้โดยร้อยเต้าปันตี กูมีใจ๋ยินดีจึงหื้อแก่ต้าน เปื้อหื้อใค่ได้ตรัสพญาสัพพัญญูเป๋นพระพุทธเจ้า เจ้าก็ปรารถนาหื้อได้เป๋นพระเจ้าแล้ว ดังอั้นก็หื้อป๋ายงาตังสองเป๋นหื้อแก่พรานตังสองนั้นก็มีแล โสปิ พรานป่าส่วนได้งานั้นก็เอาไปขาย เอาก้ามาเลี้ยงจีวิต เมื่อก้างานั้นเสี้ยงแล้ว มันก็เข้าไปสู่สำนักโพธิสัตว์เจ้าแล้ว ก็ขอเอางาอันเหลือนั้นแถมเล่า โพธิสัตว์เจ้าก็ฮับเอากำว่าสาธุ สุเสแล ดีๆ แล้วก็หื้องาตังมวลเป๋นตานดังเก่าก่อนก่อน สานได้แล้วก็เอาเมือขาย แล้วก็คืนไปแถมเล่า ก็ขอเอาเก๊างาแห่งโพธิสัตว์เจ้า ส่วนโพธิสัตว์เจ้าก็มูบอยู่เหมือนดังก่อน พรานผู้มักบาปนั้นก็ตัดเอางาเก๊านั้นโดยเหล็กเลื่อย กันได้แล้วก็รีบหนีไปหั้นแล มหาปัทวีอันว่าแผ่นดินหลวงอันหนาได้ 240,000 โยจนะ ก็บ่อาจจักทะลงยังดอยอันหนัก มีตนว่าเขาสิเนรุและยุกันทร ก็ได้อาจจะทะลงอสุจิ มีตนว่า มูตรอันเป๋นคันธาดังอั้นก็ดี ก็บ่จักทะลงยังพรานผู้มักบาปอันกระทำร้ายแก่มิตร ก็เถิงเซิ่งอันแตกแล้วหื้อเป๋นจ้องเป๋นฮู ในขณะนั้นอันว่าเปลวไฟก็ออกมาแต่อเวจีนรกมาเกี่ยวกอดเอาพรานป่าผู้นั้นหื้อจ๋มลงไปสู่นานรกก็มีวันนั้นแล ในกาละเมื่อพรานป่าจ๋มลงไปดังอั้น อันว่าเตวดาตังหลายอันอยู่ในราวป่าตี้นั้นก็กล่าวว่าดังนี้ ผู้ใดก็ดี มีสัมปติอันเป๋นพญาจักรวรรดิแก่ผู้อันบ่ฮู้จักคุณต้านนั้นก็ดี ก็บ่อาจจักหื้อมันผู้นั้นอิ่มใจ๋ได้แต๊ดีหลี ว่าอั้นแล้วก็ยังป่าตี้นั้น ยังป่าตี้นั้นหื้อร้องก้องหวั่นไหวไปมา อันจักเตสนาธรรมจึงกล่าวเป๋นคาถาว่า อะกตัญญูสะโป สะนิจจัง วิระตัสสิโน ดังนี้เป๋นต้น อันว่าปุคคละผู้ใดแม่นว่าหื้อสัมปติอันเป๋นพญาจักรวรรดิก็ดี ประก๋านนึ่ง ผิว่าหื้อสมปติดังมวลอันมีในแผ่นดินนี้ก็ดี แก่ผู้บ่ฮู้จักคุณอันต้านผู้อื่นได้กระทำแก่ต๋นก็ดี จายผู้นั้นเตี้ยนย่อมเล็งดูยังโอกาสอันเป๋นช่องเป๋นฮู คือว่าจัณฑาละกระทำร้ายแก่มิตรก็ดี ก็บ่อาจจักหื้อถูกเนื้อเปิงใจ๋ได้ เตี้ยนย่อมกระทำก๋ำจัดคุณอันต้านกระทำคุณแก่ต๋นเสีย เป๋นดังนายพรานป่าผู้นี้ก็มีแล โส โพธิสัตโต ส่วนโพธิสัตว์เจ้าก็เถิงเซิ่งอันเป๋นปวดมากนัก กูตราบต่อเต้าเสี้ยงอายุแห่งต๋น กันจุติต๋ายไปต๋ามกรรมแห่งต๋นก็มีแล พระพุทธเจ้าเตสนาธรรมอันนี้แล้วจึงกล่าวว่า เตวทัตอันบ่ฮู้จักคุณบ่เต้ามีในกาละบัดนี้ ในกาละเมื่อก่อนก็มีดังในอันได้เตสนามานี้แล พระพุทธเจ้าก็จุมนุมมายังจาตกะอันนี้ว่า ภิกขเว ดูราภิกขุตังหลาย อันมีว่าจายผู้โลภเป๋นพรานป่า คือหากมาได้ต๋นกูพระตถาคตะต๋น เป๋นตี้จั้งตี้เปิ้งแก่โลกตึงสาม ในกาละบัดนี้แล โย ปุคคโล อันว่าปุคคละผู้ใดได้เกิดมาในปี๋เม็ด ได้จาติหลังปางก่อนก็ได้เกิดร่วมจ๊างสัตว์ไปลูนมา ได้จุธาตุเจ้าสุเทพแล้วได้มาปฏิสนธิก๋ำเนิดเกิดอยู่ในไม้ขวาว อันมีหมาอยู่เฝ้าแหนฮักษา จึงได้สั่งอำลาหมามาเกิดได้คาบก๋ำเนิดต๊องแม่แล้วเกิด แล้วนา เกิดได้เป๋นมงคลนี้จะแลนา ยอดตานนั้นคือหื้อสร้างธรรมจั้งฉัตรธานเป๋นธรรมจัตตา จุ่งได้สร้างปราสาทเป๋นยอดตาน ก็จักวุฒิสมฤทธิบ่อย่าจะแลนา สีละวนาจาตะกัง นิฏฐิตัง ขียา อันเตสน์เตสนายังธรรมดวงประเสริฐเรื่องจั้งฉัตรธาน ก็บังคมสมเร็จเสด็จ จบลงไป ศรัทธา ต้านปี้น้องศรัทธาพุทธบริษัทตังหลายได้ฟังธรรมเตสนาจั้งฉัตรธานจบลงไปเนาะ เป๋นตี้บอระมวลลงไป ในเนื้อหาสาระตี้เป๋นธรรมปื๊นเมืองของเฮาก็ดังตี้ศรัทธาญาติโยมฟังจบไป ตี้จริงแล้วธรรมผูกนี้นั้นเป๋นธรรมตี้ มันเป๋นธรรมตี้ยาวอยู่เนาะศรัทธา แต่ว่าด้วยเงื่อนเวลาบางเตื้อบางทีก๋านประพันธ์หื้อมันจบลงในเวลาตี้ปอเหมาะพอดีก็จ๋ำเป๋นต้องย่นต้องย่อข้อความต่างๆ ลงไปพ่อง ซึ่งกะเดี่ยวอาตมาก็จะเอาเรื่องราวเรื่องของจั้งฉัตรธานนะ ตี้เป๋นอเนกปริยายตี้มีมาในพระเจ้า 500 ชาตินั้นนะ ตี้เปิ้น พระอรรถกถาจารย์เปิ้นได้เรียบเรียง ได้อู้เถิง ได้เรียบเรียงโดยละเอียดไว้ เดี๋ยวก็จะมาอธิบายนะ ขยายความหื้อกับศรัทธาญาติโยมได้ฟังต่อ แต่ว่าก็คงจะเป๋นในชั่วโมงถัดไปเนาะ ศรัทธาญาติโยม วันนี้มาปบปะกั๋น อาตมาภาพจ๋ำเป๋นจะต้องมีในช่วงตี้จะต้องเดินทางตวย ศรัทธา ช่วงเจ๊า ขณะตี้ศรัทธาญาติโยมก่ำลังฮับฟังอยู่นี้เนาะ อาตมาภาพจะได้ไปวัดพระพุทธบาทอุดมน้ำบ่อสวานะ ก็จึงได้จ๋ำเป๋นจะต้องบันทึกเสียงธรรมนี้เอาไว้ก่อน บันทึกเสียงธรรมเอาไว้ก่อน ขณะตี้ศรัทธาญาติโยมฟังนี้ อาตมาก็ก่ำลังเดินทางไปตี้วัดพระพุทธบาทอุดมน้ำบ่อสวาอยู่ เสียงนี้ตี้ได้ฟังก็จะเป๋นเสียงตี้บันทึกไว้ก่อน เพราะฉะนั้นวันนี้ก๋านเปิดสายก็จะเปิดสายบ่ได้นะศรัทธา ถ้าเปิดสายก็คือจะเป๋นสายตี้เปิ้นฟังอยู่ก่อนแล้ว เอาเป๋นว่าวันนี้คงบ่มีก๋านเปิดสายแล้วนะ จะในช่วงชั่วโมงหลังนั้นอาตมาก็จะบรรยายเป๋นก๋านบรรยายขยายความในเรื่องของจ๊างฉัตรธานหื้อศรัทธาอี่ป้ออี่แม่ได้ฟังเนาะ ในช่วงนี้ก็จะมีเวลาเหลืออีกสักเล็กน้อย ก็จะประชาสัมพันธ์เกี่ยวกับงานของครูบาอาจ๋ารย์เนาะศรัทธา ใก้จะเถิงแล้วเนาะ งานประจ๋ำปี๋ประเพณีหล่อเตียนพรรษา ตี้จะมีขึ้น ณ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ในวันตี้ 20 มิถุนาตี้จะเถิงนี้นะ กิจกรรมก็จะเหมือนกับทุกๆ ปี๋นะ จะมีแตกแผกไปพ่อง ก็จะเป๋นเรื่องของพิธีเปิดพิธีอะหยังตี้อาจจะเป๋นทางก๋านสักหน้อย แต่ว่าช่วงเจ๊าๆ นั้นศรัทธา อี่ป้ออี่แม่ตังหลายมาเถิงแล้วก็จะได้ร่วมกั๋นหล่อเตียนไปก่อนนะ หล่อเตียนไปเรียบร้อยเปิ้น แล้วก็หลังจากหล่อเตียนเรียบร้อยนะ หล่อเตียนเยียะหยังกิจกรรมงานหยังเรียบร้อย พระสงฆ์องค์สังฆเจ้าเจริญพระพุทธมนต์เรียบร้อยแล้วเนาะ ฉันเพล ฉันเพลเรียบร้อย ศรัทธากิ๋นข้าวกิ๋นป๋าเรียบร้อย ก็จะเป๋นพิธีเปิด จะเป๋นช่วงบ่าย ช่วงประมาณเที่ยงป๋ายบ่ายโมงก็จะเป๋นพิธีเปิด โดยตางคณะทำงานแล้วก็ต้านประธานในพิธี ซึ่งปี๋นี้ตางส่วนราชก๋านมีต้านนายอำเภอแม่เมาะ ต้านนายก ต้าน สส. เนาะ ก็จะมาร่วมกิจกรรมกับศรัทธาญาติโยมปี้น้องครอบครัวคลื่นสีขาวและคณะศรัทธาตางแม่เมาะ ซึ่งก็จะมีกลุ่มชมรมผู้สูงอายุ โรงเรียนผู้สูงอายุตำบลสบป้าด มาร่วมกิจกรรมตวย ถือว่ามาเป๋นแม่งานตวย ขณะนี้ตี้สถาบันธรรมาภิวัฒน์ก็มีก๋านจัดเตรียมตะเตรียมศรัทธา ตะเตรียมเกียมดาในส่วนของ สถานตี้ต่างๆ เนาะ เปื้อจะหื้อพร้อมในวันตี้จัดงาน ก็มีศรัทธาญาติโยมหลายคนหลายท่านได้ฝากปัจจัย เอาปัจจัยถวาย ฝากตี้อาตมาหื้อนำส่งไปในงานหล่อเตียน บางท่านบางคนอาตมาได้โอนปัจจัยพร้อมกับส่งซองไปหื้อท่านอาจารย์สาธิตได้ประกาศตังปู๊นตวยละ แต่ว่าต๋อนนี้มันใก้เวลาแล้ว ก็กึ๊ดว่าจะบ่ส่งแล้วนะ ก็จะรวบรวมเอาไปส่งเปิ้นในวันงานกั๋นแล้วกั๋นเนาะ ซึ่งก็มีแม่อำไพ อนันตโท พร้อมครอบครัวบ้านทุ่งโค้ง ได้ร่วมทำบุญหล่อเตียนมา 100 บาท ศรัทธาแม่นวลยอดคำปันก็ร่วมบุญมาแหมหนึ่งซอง แม่ชุ่มใจ เครือแก้ว ทำบุญหล่อเตียนมาแหมหนึ่งซอง แม่จันแดง เกตแก้ว บ้านป่าจ้ำนะ ร่วมบุญหล่อเตียนพรรษามาแหมหนึ่งซอง แม่คุณมยุรา อภิธนศิละ และครอบครัว ร่วมบุญหล่อเตียนพรรษามาแหมหนึ่งซอง แม่อนงวันตา ศาลาดงลาน 100 บาท แม่พลอย ฉิมพี ศาลาบัวบก 100 บาท แม่อาลี สิทธิบุญธรรม ศาลาบัวบก 100 บาท นี่ร่วมบุญหล่อเตียน แม่ย่าสุข คำป่าแลว แพะดอนตัน ร่วมบุญหล่อเตียนมา 500 บาทนะ ยายอุไรวรรณ นางสาวสุนีรัตน์ นางสาวอ้อ อภิธัญญากร ตานไปหาป้อใจ๋แม่หลวงฝง ร่วมบุญหล่อเตียนมาแหมหนึ่งซอง แม่บุญมี บุญสวัสดิ์ อัศนัยถาวงศ์ศรี หมวดเก้า ร่วมบุญถ่อเตียนมาแหม 100 บาท แม่ติ๊บ กาฟัง บ้านแลงศรีปีดา ก็ร่วมบุญมาหนึ่งซอง แม่วันเย็น ตุงคะเกษรินนะ บ้านแลงก็ร่วมบุญมาหนึ่งซอง แม่เกียงคำ เทพปันติ บ้านแลงก็ร่วมบุญมาแหมหนึ่งซอง แม่จันทร์ฟอง มโนวัง บ้านแม่คำปัน มโนวัง แม่เพ็ญ กาฟัง ร่วมบุญหล่อเตียนมาแหมหนึ่งซอง แม่ติ๊บ กาฟัง บ้านแลงศรีปีดา ร่วมบุญหล่อเตียนมาแหมหนึ่งซอง แล้วก็ตะวานี้ไปตี้บ้านนางแลเนาะ ศรัทธาญาติโยมปี้น้องนางแลก็ได้ฝากร่วมบุญหล่อเตียนมาหลายท่านหลายคนด้วยกั๋นนะ ศรัทธาญาติโยม มีใผพ่อง มีใผพ่องตี้ร่วมบุญหล่อเตียนเดือนหน้า ก็มีหลายรายการเนาะ บางพ่องก็ฮอมทำบุญสถานี ฮอมก้าน้ำก้าไฟ บางพ่องก็ร่วมบุญหล่อเตียน แม่แสงเวียน กันทิสา บ้านนางแล ร่วมบุญหล่อเตียนมา 50 บาท แล้วก็แม่น้อย และใจ พร้อมลูกหลาน หล่อเตียน 50 บาทนะ แม่ทองสุข และกันทะ หล่อเตียน 50 บาท ร่วมบุญโรงทานก๋วยเตี๋ยวตวย แม่ต้อน พุทธนิ้วนะ ร่วมบุญหล่อเตียน 50 บาท แม่ไหว คัดบุญเรือง แม่ตาลนะ ร่วมบุญหล่อเตียน 50 บาท โรงทานก๋วยเตี๋ยวแหม 50 บาท แล้วก็มีแหมก่อ มีแหมก่อ แม่จันทิพย์ สัญญา ร่วมบุญหล่อเตียนมาแหม 60 บาท แม่พิษสมัยนี่ถวายก้าน้ำก้าไฟ ถวายซื้อกระเบื้อง แม่บัวลอย สายเขียว ร่วมบุญถ่อเตียนมาแหม 50 โรงทานก๋วยเตี๋ยว 50 แม่คำสุข ทิพย์ประทา อันนี้ร่วมบุญโรงทานก๋วยเตี๋ยว ร่วมบุญโรงครัว ร่วมบุญทั่วไปนะ หล่อเตียน แม่หล่อเตียนนะ แม่คำสุข ทิพย์ประทา ร่วมบุญหล่อเตียนมาแหม 100 บาท แม่ทองสาย และสันกลาง บ้านนางแล นี่ก้าไฟนะ แม่ชื่นใจ ไพวัน แม่ชื่นใจ ไพวัน ร่วมบุญหล่อเตียนมาแหม 100 บาทเนาะ แม่นิลรัตน์ อินตยศ พร้อมกับลูกหลาน ร่วมบุญหล่อเตียนมาแหม 100 บาท แม่อำรวย ตาเถียน ร่วมบุญหล่อเตียนมาแหม ตังหมูอยู่ตังใน พัชรพันธ์ เป็นบุญ ร่วมบุญหล่อเตียนมาแหม 100 บาท บ้านสันหลวง อันนี้ก็ศรัทธาตี้หื้อฮอมหล่อเตียนมาเนาะ ขอบคุณเนาะ ขอบคุณมากๆ เอาละ ศรัทธาญาติโยม เนี่ย วันนี้ตี้วัดพระพุทธบาทอุดมน้ำบ่อสวา ถ้าศรัทธาญาติโยมตี้ฟังรายการอยู่ต๋อนนี้เนาะ ไปตันอยู่นะ ปี้น้องตางเมืองฝาง หมายถึงวันพูกต๋อนเจ๊านะ ต๋อนนี้บ่ใจ้เตื้อนะ ณ เวลานี้อาตมาบันทึกเทปตะกี้ว่า จะปลดล็อกหื้อเป๋น บ่หื้อเป๋นสาธารณะ หื้อเป๋นส่วนตั๋ว เอาไปเอามา มาผ่อเป๋นสาธารณะอยู่ก็แล้วไปเนาะ บ่เป๋นหยัง วันพูกนี้ก็จะเอาใส่ใน เอาใส่เป๋นเทปเนาะ ศรัทธา เข้าไปตี้คลื่นสีขาวนะ เป๋นเสียงเข้าไปหื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟังเนาะ แต่ว่าขณะนี้นี่ ตี้เมืองฝาง วัดพระพุทธบาทอุดมน้ำบ่อซาวานะ ขณะตี้อาตมาบันทึกเทปอยู่นี้ เปิ้นก็เตรียมก๋านเตรียมงานกั๋น เตรียมก๋านเตรียมงานกั๋น แล้วเช้าวันตี้ 8 นะ เช้าวันตี้ 8 นี้ ก็จะได้เข้าสู่พิธีสรงน้ำพระธาตุ กิจกรรมอย่างตี้เฮาเกยทำกั๋นเนาะ พระสงฆ์ พระสงฆ์เนื้อนาบุญในหัววัดต่างๆ ไปร่วมกั๋นพร้อมเรียบร้อยแล้ว เปิ้นก็จะทำก๋านเจริญพระพุทธมนต์ แล้วก็จะมีก๋านสรงน้ำพระธาตุต่อจากเจริญพระพุทธมนต์เสร็จแล้วนะ แล้วก็ฉันข้าวเรียบร้อยก็กลับใผกลับมันแล้วกำนั้นเนาะ พรุ่งนี้จะแวะแอ่วหาญาติโยมนะ คนแก่แม่อุ๊ย แม่อุ๊ยอุ่นนะ แม่อุ๊ยอุ่น วงศ์เมธาเนาะ แม่อุ่น วงศ์เมธา แม่ละพร วงศ์เมธา ตี้ฝางตวย ศรัทธาท่านอื่น แม่มีชัย พิญโญภาส พรุ่งนี้ก็คงจะเจอกั๋น วันก่อนหลานสาวประสบอุบัติเหตุ ก็จะได้ไปแวะไปแอ่วหาโยมแม่ และก็หื้อกำลังใจ๋ตังครอบครัวเปิ้นตวย ศรัทธา ต๋อนนี้ขออนุญาตนะ พักแป๊บนึ่ง เดี๋ยวจะได้หื้อศรัทธาญาติโยมฟังเพลงในรายก๋านสักเพลงสองเพลงก่อนกั๋นแล้วกั๋นเน่อ มาหรือยัง เพลงมาหรือยัง เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้หนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา บุญพาให้เราสุขี จะทำการใด นำใช้ในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ วัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนจริงใจ อย่าอายเรื่องการทำบุญ อ้าว ตื่นแล้ว ตื่นแล้ว ตื่นตะกี้แล้ว คนเฒ่า แต่ว่าบางคนก็หาตื่นก็มีเนอะ ศรัทธา อ้าว สวัสดี อรุณสวัสดิ์ ธรรมะสวัสดีกับคนตี้ก่ำลังตื่นกั๋นแล้วกั๋นเนอะ ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายเนาะ ก็เจ๊าอยู่ หลายคนถ้านอนได้ก็นอนหลับไปได้ ฟังธรรมะไปตวย หลับไปตวย ตะกี้ได้เตสน์ปื๊นเมืองเนาะ ธรรมจ๊างชัดทัน เป๋นธรรมปื๊นเมือง เป๋นธรรมปื๊นเมืองเหนือเรื่องจ๊างชัดทัน เป๋นจะต๋าปี๋เกิดปี๋เม็ด หรือว่ามะแมปี๋แป๊ะนั่นเอง ศรัทธา ต่อไปก็จะได้ขยายความ บรรยายความต๋ามสำนวนเนื้อเรื่องตี้ถือว่าเป๋นเรื่องเดิมเนาะ ตี้เข้าเงื่อนเดิมตี้เปิ้นเอามาประพันธ์ หรือว่าเอามาแต่งนะ เป๋นธรรมปื๊นเมืองของเฮา จ๊างชัดทันนี้ก็เป๋นเรื่องราวของพระโพธิสัตว์เจ้า พระพุทธเจ้าของเฮา เมื่อปางเมื่อพระองค์เกิดเป๋นพญาจ๊างนะ จื้อก็จื้อว่าจ๊างชัดทัน เป๋นจ๊างตี้มีพละก๋ำลังมหาศาล แต่ว่าในจาตินั้น ต้านได้บำเพ็ญศีลอุปปารมี ดูว่าต้านจะฮักษาศีลได้อย่างใด เรื่องราวมันเป๋นมาเป๋นไปอย่างใด เมื่อต้องเผชิญหน้ากับนายพรานป่าผู้ใจ๋ร้าย หมายจะชิงเอางา ต้านจะฮักษาศีลได้หรือเปล่านะ พญาจ๊าง ซึ่งเป๋นโพธิสัตว์ เป๋นปางนึ่งของพระพุทธเจ้าของเฮา ในอดีตกาล พระโพธิสัตว์เจ้าได้เกิดเป๋นเดรัจฉานภูมิ ได้เกิดในเดรัจฉานภูมิ เป๋นพญาจ๊าง มีนามว่าพญาจ๊างชัดทัน นะ พญาจ๊างชัดทัน มีนางจ๊างจื้อว่ามหาสุภัททา และจุลสุภัททาเป๋นชายา มีเมียสองคนนะ มีเมียสองเชือกกั๋นเนาะ จ๊างเปิ้นฮ้องเป๋นเชือกนี่ มหาสุภัททากับจุลสุภัททา ได้ปกครองฝูงจ๊างผู้เป๋นบริวารมากมาย อาศัยอยู่ในป่าหิมพานต์อย่างผาสุก และทำก๋านเคารพกราบไหว้พระปัจเจกพุทธเจ้าผู้ตี้สถิตอยู่ในป่าหิมพานต์นั้นเสมอมา วันหนึ่งพญาจ๊างฉัฏฐันได้ปาบริวารไปชมดอกรัง เมื่อหันดอกรังบานสะพรั่งอยู่บนต้น เจ้าก็เข้าไปชนต้นรังด้วยหวังจะหื้อดอกตกลงมา ขณะนั้นนางมหาสุภัททายืนอยู่ใต้ร่ม ดอกไม้ก็ปลิวลงมาสู่ตั๋วนางเป๋นตี้ชื่นใจ๋ หอมหื่นชื่นใจ๋ ส่วนนางสุภัททานั้นนะ นางจุลสุภัททานั้นยืนอยู่เหนือร่ม ยืนอยู่คนตี้ ยืนอยู่เหนือร่ม ปรากฏว่ากิ่งไม้แห้งๆ น่ะตกลงมา ตกลงมาตกใส่ตี้บนกะพองหัวของนางช้างจุลสุภัททาพอดี ด้วยความเข้าใจ๋ผิดนะ นางก็กึ๊ดว่า โอ้ สามีนี่บ่ฮักนาง เยียะกิ่งไม้ตกใส่หัวเฮา ไอ้ตี้นางสุภัททานั้นเอาดอกไม้หอมๆ โปรยใส่ตกใส่ตังปู๊นว่า เออ นี่กึ๊ดเอาเองนะ กิ่งไม้ตกใส่หัวก็พลอยเกลียดหื้อเปิ้นไปตวย แล้วก็น้อยใจ๋แค้นเคืองใจ๋ในพญาจ๊างฉัฏฐันผู้เป๋นสามีว่าลำเอียงฮักบ่เต้ากั๋นว่าอั้น เวลาต่อมา พญาจ๊างฉัฏฐันก็ได้ลงอาบน้ำในสระใหญ่ มีช้างเผือกหนุ่มเชือกนึ่ง ได้พบดอกอุบลใหญ่มีกลีบเถิงเจ็ดชั้น จึงเก็บมามอบแก่พญาจ๊าง พญาจ๊างฉัฏฐันฮับดอกอุบลใหญ่นั้นมายกขึ้นเคาะตี้กะพองหื้อเกสรร่วงหล่น แล้วก็ส่งหื้อนางมหาสุภัททาผู้เป๋นเชษฐภรรยาเมียหลวงน่ะเนาะ นางจุลสุภัททาเห็นเช่นนั้นก็พลันเกิดความน้อยใจ๋แหม ดู ยะถา สองเตื้อแล้ว น้อยใจ๋ว่า โอ้ ลำเอียงแต๊เนาะ แทนตี้จะส่งหื้อเฮาพ่องนี่ เอาส่งหื้อเมียหลวงอย่างเดียว เชษฐภรรยาเนี่ย วันนึ่งพญาจ๊างฉัฏฐันได้นำเอาผลบ่าซาง แล้วก็เผือกตี้ปรุงด้วยน้ำผึ้ง น้อมเข้าไปถวายแด่พระปัจเจกพุทธเจ้าด้วยความเลื่อมใส ในขณะตี้นางจุลสุภัททาก็กราบกรานถวายผลไม้แก่พระปัจเจกพุทธเจ้า แล้วตั้งความปรารถนาในใจ๋ว่า ด้วยเดชะแห่งตานนี้ เมื่อข้าต๋ายไปแล้ว ขอหื้อได้เกิดเป๋นมนุษย์ เป๋นเจ้าหญิงแห่งพระเจ้ามันทราช มีนามว่าสุภัททา เมื่อเจริญวัยขอหื้อได้เป๋นอัครมเหสี เป๋นตี้โปรดปรานของพระเจ้าแผ่นดิน จ๋นสามารถทำอะหยังก็ได้ต๋ามชอบใจ๋ว่า และสามารถทูลขอหื้อพระเจ้าแผ่นดิน ใจ๊หื้อนายพรานมายิงจ๊างนี้หื้อต๋าย แล้วนำเอางาตี้เปล่งปลั่งด้วยรัศมีตึงหกนี้ เอามาหื้อได้ ดู โอ้ กึ๊ดน้อยใจ๋แล้วก็กึ๊ดก๋ายเป๋นความแค้นไปเลยนะศรัทธา นับแต่นั้นมานางจุลสุภัททาก็ได้อดอาหาร อดอาหารบ่กิ๋นหยัง บ่กิ๋นผลหมากรากไม้หยังต่างๆ ตรอมใจ๋ น้อยใจ๋ ตรอมใจ๋ อดอาหาร บ่เมินนานก็เถิงแก่ความต๋าย เมื่อต๋ายแล้วจิตเจตนาตี้ตั้งไว้ก็สมปรารถนาได้ไปเกิดเป๋นราชกุมารีของพระเจ้ามัทธราช เมื่อเจริญวัยนางก็ได้เป๋นอัครมเหสีแห่งสมเด็จมหากษัตริย์ ณ นครพาราณสี แล้วก็เป๋นตี้รักใคร่โปรดปรานของมหาราชา ทั้งได้ญาณเครื่องระลึกชาติหนหลัง นะ ระลึกชาติได้ตวยว่าเกยเกิดเป๋นจ๊างอยู่ตี้ไหนตี้ไหน นางจึงดำริว่าจะเอางาจ๊างพญาจ๊างมาหื้อได้ พระนางจึงแสร้งทำเป๋นแพ้ครรภ์ทูลขอพระราชสวามี ครั้นได้รับพระราชานุญาตแล้ว พระนางก็ได้เลือกนายพรานท่าทางโหดเหี้ยมผู้นึ่ง ตรัสบอกความประสงค์แก่นายพราน นายพรานนั้นเดินตางไปในป่าใหญ่เถิง 7 ปี๋ กระทั่งปบจ๊างฉัฏฐัน และบริวาร นายพรานจึงเข้าเฝ้ากึ๊ดแผนก๋านตี้จะสังหารพญาจ๊าง เพื่อจะเอางา ต่อมาบ่นานก็สามารถลอบทำร้ายพญาจ๊างฉัตรทันได้ โดยยิงพญาจ๊างเข้าตี้ท้องเป๋นบาดแผลฉกรรจ์ พญาจ๊างเมื่อถูกลอบทำร้ายจึงส่งเสียงร้องดังกึกก้องเป๋นสัญญาณคลื่นสามครั้ง เหล่าจ๊างตี้เป๋นบริวารก็ปากั๋นแตกแยกย้ายค้นหาผู้ร้าย ส่วนมหาสุภัททายืนอยู่บ่ยอมห่างพญาจ๊างเพื่อพิจารณาดู ก็ฮู้ว่าผู้ตี้ลอบทำร้ายต้องอยู่เบื้องล่าง แต่ถ้าจับตั๋วคนร้ายต๋อนนี้ เกรงว่านางมหาสุภัททาจะทำร้ายเถิงต๋าย พญาจ๊างจึงได้ออกอุบายหื้อนางไปค้นหาในตี้ห่างไก๋ เมื่อนางพญาจ๊างไปแล้ว พญาจ๊างฉัตรทันก็เอาเท้ากระทุ่มดิน หื้อไม้กระดานกระดกขึ้นมา แล้วก็หันนายพรานผู้ลอบทำร้าย จึงถามเถิงสาเหตุตี้ทำเช่นนี้ เมื่อฮู้ว่านายพรานต้องก๋านงา พญาจ๊างก็กึ๊ดจะฆ่านายพราน แต่ในขณะนั้นเองพญาจ๊างฉัตรทันก็กลับนึกเถิงศีลของต๋นขึ้นมา เจตนาตี้จะฆ่านายพรานก็หมดสิ้นไป ทั้งบ่ต้องก๋านจะต่อสู้กับนายพรานเพื่อป้องกั๋นงา พญาจ๊างฉัตรทันจึงข่มความเจ็บปวดตี้เกิดขึ้น จ้วยนายพรานหื้อทำก๋านเลื่อยงาของต๋นจ๋นสำเร็จ จากนั้นก็รีบเร่งส่งนายพรานไป ก่อนตี้นางมหาสุภัททาและบริวารจะกลับมา เมื่อนายพรานป่าจากไปแล้ว นางพญาจ๊างและบริวารก็ได้กลับมาเถิง ซึ่งพอดีกับตี้พญาจ๊างฉัตรทันนั้นเถิงแก่ความต๋าย ต่างก็ปากั๋นร่ำไห้อาลัยรักในพญาจ๊างเป๋นยิ่งนัก เมื่อพระปัจเจกพุทธเจ้าทั้งปวงได้ทราบข่าวก๋านต๋ายของพญาจ๊างฉัตรทันก็ปากั๋นเหาะมาจัดก๋านปลงศพอย่างสมเกียรติ จากนั้นนางพญามหาสุภัททาก็ได้รับแต่งตั้งหื้อเป๋นนายของปกครองบริวารสืบไป ฝ่ายนายพรานผู้ใจ๋บาปได้งาแล้วก็รีบรุดมุ่งหน้าเดินมาเถิงพระราชวัง น้อมนำเอางาช้างถวายนางสุภัททา เมื่อนางผู้มีจิตใจ๋เต๋มไปโดยความอาฆาต ได้หันงาจ๊างของพญาฉัตรทันผู้เป๋นสามีในอดีต ก็เกิดความสังเวชสลดใจ๋เป๋นล้นพ้น เถิงกับสิ้นใจ๋ต๋ายในทันทีเหมือนกั๋น ด้วยพละก๋ำลังอันมหาศาลของพญาจ๊างฉัตรทันย่อมสามารถปลิดชีพนายพรานได้ในพริบต๋า แต่เหตุก๋ารณ์กลับก๋ายเป๋นว่าเมื่อนายพรานปรารถนางาคู่งาม ท่านก็ยอมสละหื้อสนะ ด้วยเหตุตี้บ่ต้องก๋านจะต่อสู้ฆ่าฟันกั๋น หื้อศีลของท่านต้องมีมลทิน เพื่อก๋านรักษาศีล พญาจ๊างผู้ยิ่งยงเถิงกับยอมตั๋วลงไปหื้อนายพรานเลื่อยงา ศีลอุปปารมีจึงบังเกิดขึ้นอย่างบริสุทธิ์และก็งดงาม นะ นี่ก็เป๋นเรื่องตี้มันมีมา เป๋นอรรถกถาเปิ้นได้อธิบายความในเรื่องของพญาจ๊างฉัตรทัน ศรัทธา พญาจ๊างฉัตรทันในชาดกเนาะ เป๋นอย่างนี้ แล้วก็มีอีกเรื่องนึ่งเกี่ยวกับพญาจ๊างเหมือนกั๋นเนาะ พญาจ๊าง พญาจ๊างตั๋วนึ่งนะ จะจื้ออะหยังนี่ยังจ๋ำบ่ได้เตื้อ นึกบ่ออก แต่ว่าลักษณะเดียวกั๋นนะศรัทธา อันนั้นนี่เปิ้นอยู่กับฝูงจ๊างนะ ฝูงจ๊างตี้ในป่าเนาะ ก็ปกครองฝูงแบบเนี้ย แล้วก็เกิดความเบื่อหน่าย เกิดความเบื่อหน่ายในก๋านตี้อยู่กับฝูง มันมีปัญหาสารพัดสารพัน อย่างมีเรื่องนึ่งตี้เปิ้นเลี้ยงดูแม่เปิ้นเนี่ยอยู่ แล้วก็ปกครองฝูงไปตวย เวลาเดินทางไปหากิ๋นตี้ไก๋ๆ นะ หากิ๋นนี่จะกิ๋นอยู่ตี้เก่าบ่ได้ จ๊างมันมีเป๋นโขลงใหญ่ พออาหารร่อยหรอก็ไปหากิ๋นในตี้ไก๋เข้าไป ไก๋เข้าไป เวลาไปหากิ๋นไก๋ออกไปนี่ก็ห่างจากแม่ไป เอาอาหารมาส่งหื้อแม่บ่ได้ จะทิ้งบริวารก็บ่ได้ ก็เลยใจ๊หื้อคนอื่นๆ นะ เอาอาหารไปส่งหื้อแม่ นี่ คนอันจ๊างตั๋วอื่นก็เอาอาหารไปส่งหื้อแม่ แรกๆ ก็ไปส่งหื้อดีอยู่ แต่เมินเข้าเมินเข้า โธ่ อาหารหมู่นี้มันลำอร่อยตึงนั้นนี่ ลักกิ๋นพ่อง เม็ดกิ๋นพ่อง เอาไปเอามา แทนตี้จะเอาไปส่งก็บ่ส่งสักกำอะ ลักกิ๋นเหียหมด ไปเถิงอันแม่ของพญาจ๊างนี่ก็บ่มีหยังเหลือแล้ว ก็เลยบ่ได้กิ๋นอาหารนะ 7 วัน 8 วันปิ๊กมาผ่อแม่ โอ้ แม่ผอม เป๋นหยังแม่ ฝากอาหารมาบ่ได้กิ๋นกา โอ้ บ่ได้กิ๋นแล้วลูก ฝากมาก้า บ่มีใผเอามาหื้อโลดน่ะ นะ ก็เลยน้อยใจ๋ว่า โอ้ เฮาอุตส่าห์ดูแลโขลงปกครองฝูงอย่างดี ปาไปหาอาหาร ฝากอาหารมาหื้อแม่ ก็เป๋นอันว่าบ่มีใผจ้วยเฮาเลยก้านี่วะ ก็เลยได้ทิ้งฝูงออกมาอยู่กับแม่แต่เพียงลำพัง ปาแม่ไปอยู่ในป่าลึก ในเรื่องนั้นนี่ถูกนายพรานไปปะใส่นะ ปะใส่ก็ไปแจ้งพระราชา พระราชาก็มายับเอาไป แล้วก็ไปอยู่ในวังกิ๋นอาหารอย่างดี กึ๊ดเถิงแม่บ่ก้ากิ๋น พระราชาก็ถามว่าทำไมเถิงบ่กิ๋น ก็บอกว่ามีแม่ตี้ต๋าบอดอยู่ ถ้าเฮากิ๋นอาหารอย่างนี้ แม่เฮาบ่ได้กิ๋นอยู่ปู๊น เปิ้นก็จะต๋ายไป โอ้ ราชาได้ยินอย่างนั้น ก็เลยเอาไปส่งตี้เดิมพร้อมกับนำอาหารไปส่งหื้อพร้อม หื้อคนไปเลี้ยงไปดูแลพร้อม เมื่อแม่เปิ้นต๋ายไป เปิ้นก็กลับมาอยู่กับพระราชานั้น อันนี้เรื่องนึ่ง อีกเรื่องนึ่งนั้นก็คือ เป๋นจ่าฝูง เป๋นจ่าฝูงตี้มีฝูงเยอะมาก หลายปันตั๋ว แล้วก็อยู่ไปอยู่มาฝูงบางเตื้อมันก็ทะเลาะเบาะแว้งกั๋นเนาะ ศรัทธา บอกก็บ่ฟัง สอนก็บ่เอาถ้อยเอากำ โอ้ ประโยชน์อะหยัง เบื่อหน่ายรำคาญนะ ป่อยตั๋วใผตั๋วมันดีกว่าก้าเนาะ เอ้า หื้อตั๋วตี้อยากจะมาเป๋นจ่าฝูงแตนนะ เป๋นจ่าฝูงปกครองว่าขอปลีกวิเวก ขอไปพักผ่อนหัวใจ๋อยู่ในป่าลึกเข้าไปแหม ก็ไปอยู่ในป่าลึกเข้าไป ศรัทธา อาศัยกิ๋น หาผลหมากรากไม้ใก้ๆ นั้นกิ๋นอย่างพอเพียงอยู่ไป อยู่ในป่านั้นอยู่ไปอยู่มาก็มีคนหลงป่ามาปะใส่ มีคนหลงป่า มีนายพราน ศรัทธา ไปล่าสัตว์ล่าเนื้อ เอ๊ะ ล่า ปกตินี่สัตว์อยู่แถวนั้น ในป่านั้นนี่ปะเลอะปะเต๋อนะ เข้าไปในป่านี้ต้องได้สัตว์ป่ามาเป๋นอาหาร มาเป๋นของตี้จะไปก๊าไปขายได้สบายมาก สัตว์เยอะแยะ แต่วันนั้นนี่เป๋นตี้แปลกใจ๋ เข้าไปในป่านกสักตั๋วก็บ่ปะเนาะ สัตว์เล็กสัตว์น้อยต่างๆ นี่ กระรอกกระแต ตี้เกยได้ไก่ป่าอะหยังต่างๆ บ่มีเลยว่ะ ทำหื้อนายพรานคนนี้ก็ต้องเดินเข้าไปหา ไปล่าสัตว์ลึกเข้าไป ลึกเข้าไป ศรัทธา นึ่งลึกนึ่ง โอ้ ก็ยังเงียบอยู่ เอ๊ะ มันหรือว่ามันปากั๋นเข้าไปอยู่ในตี้ลึกเข้าไปแหม ก็เดินเข้าไป เอาไปเอามาเป๋นสถานตี้ตี้ตั๋วบ่เกยไปกำเตื้อ ศรัทธา ลึกเข้าไปหลงเข้าไปนะ ข้ามเคียเขาหลงตวยอะ พูดเถิงเรื่องหลงนี่ เออ ศรัทธา ถ้าใผมีประสบก๋ารณ์คงบ่ฮู้ว่ามันข้ามเคียเขาหลงมันเป๋นอย่างใดนะ เออ อาตมาเกยหลงเตื้อนึ่ง ปั๊ดโธ่ เอาตั๋วเกือบบ่รอด ศรัทธา กึ๊ดได้ว่าเปิ้นว่าถ้าหลงนี่หื้อปิ๊ก มันมีอันอย่างนะ ปิ๊กตางเก่านี่ บ่ฮู้ตางใดเป๋นตางเก่าตางใหม่ มันก็จะหลงวนๆๆ อยู่หั้น เขา เอ๊ะ ตะกี้ตางนี้มาแล้วนี่ ไปแหม เอ๊ะ ก็มาตี้เก่านี่มันอย่างใดนี่เอะ เขาฟังเสียงรถนะ เงียบไปหายไปไก๋เข้าไปตี้ๆ อ้าว ตกลงแล้วเดี๋ยวนี้มันอยู่ตี้ไหนตางใด เฮาอยู่ตี้ไหนของเมืองไทย ก็บ่ใจ้ไก๋ ตี้นั้นก็เกยเดินไปเดินมาอยู่ เกยอะ เกยมาบ่ต่ำกว่า 40-50 ครั้ง สายตี้เดินนั้น แต่ว่าวันนั้นนี่แปลกใจ๋ว่ามันบ่ใจ้ตางเดิมเลย ข้าวก็บ่ได้ห่อไปอย่างใดเนาะ เอาไปเอามาเดินปิ๊กมา เดิน เอ๊ะ อันนี้ไปตางเก่า เดินมาถอยมาตางนี้ เดินไปแหมได้แหม โอ้ มาจ๋นมาปะตางเก่า มาจุดตี้จะแยกหั้นน่ะ ศรัทธา ก็เลย เอ้า บ่ไปละตางนี้ กลับไปตางนั้น ถอยหลังออกไป เถิงจะลำบากก็ยังเป๋นตางตี้พอจะจดจ๋ำได้ปลอดภัยนะ เกือบบ่ดีนะ ครั้งนั้นอาตมาคนเดียว อันนี้ก็เหมือนกั๋นกั๋นนี้ นายพรานป่านี่เข้าไปลึกเข้าลึกเข้าเสียหลงอะ ศรัทธา หลงตางนะ หลงตางบ่ฮู้ตี้ซะหนใดละ มืดเข้ามืดเข้าน่ะ ป่าไม้มันเยอะอะเนาะ ผ่อไปตางใด ตางวันตก ตางวันออก บ่ฮู้เรื่องเลย เอาละนายพราน ไห้กำนี่ นายพรานไห้ ไห้อื้ออื้ออื้อ เซาะตางออกจากป่า พญาจ๊างได้ยินใส่ ศรัทธา เอ๊ะ นี่มันเสียงมนุษย์นี่ มันไห้เหมือนหยังวะ พญาจ๊างก็ตี้หลบซ่อนอยู่ก็ชะโงกตั๋วออกมา ไปจื้อผ่อก็หันคน หันมนุษย์นายพรานคนนึ่ง สะปายอุปกรณ์เครื่องมือตี้จะฆ่าสัตว์พร้อมสรรพหมด โอ้ อันนี้นายพรานแล้วนี่ ก็ออกไปหา ศรัทธา โดยความขุนนาได้ยินเปิ้นไห้ก็ออกไปหา ก็ไปถามว่าอย่างใด เมื่อนี้มาไห้อื้ออื้ออย่างอยู่ในป่าในแพะในป่าอย่างนี้ ท่านเป๋นอะหยังอันใดหรือ ได้รับความเดือดร้อนอันใด นายพรานก็บอกว่า โอ้ อันท่านพญาจ๊าง ว่าเดี๋ยวนี้เฮานี่หลงเข้ามาในป่านี้ เฮาหลงตาง กั๋วต๋าย เลยต้องไห้นี่ จะกลับบ้านกลับเมือง จะไปตางใดก็บ่ฮู้ตี้ซะหนใดแล้ว บ่าเดี๋ยวนี้ เฮาคงจะมาต๋ายอยู่ในป่าแห่งนี้เสียเป๋นแน่แต๊ พญาจ๊างก็ว่า โอ้ เรื่องเต้าอี้บ่มีปัญหาเนาะ เรื่องเต้าอี้บ่มีปัญหา เอ้า ท่านสบายใจ๋ได้ ท่านบ่ได้กิ๋นหยังมา หิวข้าวแล้วยัง หิวแล้วอะ ไปกิ๋นหยังก่อน เฮามีอาหาร มีผลหมากรากไม้อยู่ ท่านพอจะกิ๋นประทังชีวิตไปก่อนเนาะ ก็ปานายพรานนั้นไปอยู่ ไปในตี้พักของตั๋วเอง คงจะเป๋นตี้โล่งตี้สบายนะ ตี้เปิ้นพักอยู่หั้น เอาผลหมากรากไม้หื้อนายพรานกิ๋นนะ กิ๋นอยู่อย่างนั้นเป๋นเวลา 2-3 วัน จ๋นนายพรานนั้นมีก๋ำลังวังชาปกติเหมือนเดิม พญาจ๊างก็ว่า ท่านอยากจะกลับบ้านได้ยัง ต๋อนนี้สุขภาพพลานามัยสมบูรณ์แข็งแรงแล้วนี่เนาะ พญาจ๊างบอกถามนายพราน นายพรานก็บอกว่า โอ้ บ่าเดี่ยวนี้ร่างก๋ายดีขึ้นแล้ว ก็อยากจะกลับแล้ว ฮะ อยากจะกลับไป อยากจะกลับไปยังบ้านยังเมืองแล้ว ว่าอั้น พญาจ๊างก็สั่งอันนายพรานนี้ว่า เออ ก๋านตี้ท่านมาปบเฮาอยู่ในป่าแห่งนี้ ท่านจะไปบอกหื้อใผเน่อ เพราะว่าในเฮาต้องก๋านความสงบอยู่ในป่าแห่งนี้ ถ้าท่านไปบอกคนอื่นดีบ่ดี เขาจะมาเซาะหาเฮานะ นายพรานนี้ฟังกำของพระโพธิสัตว์ก็ฮับปากเปิ้นเป๋นอย่างดี โอ้ รับรองบ่บอกใผครับนะ ผมรอดชีวิตมาก็เพราะพญาจ๊างได้จ้วยเอาไว้ ผมจะบ่เนรคุณแน่นอน กำปากว่าอย่างอั้น แต่ใจ๋บ่ว่าตวย ศรัทธากึ๊ดไปว่า โอ้ จ๊าง พญาจ๊างตั๋วนี้งาอย่างมางามล้ำเหลือ งาก็งาม ลักษณะท่าทางก็งาม อันนี้ถ้าเฮาได้งาไปขายคงจะดี แต่ว่าต้องไปผ่อก่อน ว่าจะเอาไปขายตี้ไหนได้ ว่าอั้น พญาจ๊างด้วยความเมตต๋าสงสาร อุ้มนายพรานขึ้นไปนั่งบนหัวบนคอปู้นน่ะ ศรัทธา ปาออกจากป่าไป นายพรานคนนั้นน่ะ ปากฮับปากจะดี แต่ใจ๋บ่เอาอย่างนั้น ระหว่างตี้เดินทางไปก็หักเข็ดไม้หักกิ่งไม้ทำสัญลักษณ์ไว้ จ๋ำตรงนั้นจ๋ำตรงนี้ ออกไป จดจ๋ำระยะทางไปเรื่อยๆ แล้วก็ทำสัญลักษณ์ไว้ไปเรื่อยๆ หักกิ่งไม้ตวยไปเนาะ ออกไป ออกไปจ๋นเถิงไปเถิงตางตี้จะใก้เถิงหมู่บ้านแล้ว พญาจ๊างก็บอกว่า อ้าว ทางนี้ท่านจ๋ำได้หรือยัง โอ้ มาเถิงนี่จ๋ำได้แล้ว ท่านตรงไปอย่างเดียวเน่อ ไปเถิงนี้ก็บ่เมินก็จะเถิงเมืองปาราณสี เขตในเมืองอยู่บ่ไก๋แล้ว นายพรานก็ได้เดิน ได้ลงจากหลังจ๊างมา ก็ได้เดินไปเข้าสู่ แทนตี้จะกลับไปบ้านไปเมืองก่อน บ่กลับเตื้อ ศรัทธา ไปแอ่วผ่อตี้ช่างตี้เปิ้นทำเฟอร์นิเจอร์เกี่ยวกับงาช้างนะ เปิ้นก็มีหลายอย่างเนาะ สมัยก่อนนี่ เอามาแป๋งลูกประคำเอย เอามาแป๋งอาวุธยุทโธปกรณ์เอย เอามาแป๋งด้ามมีดด้ามพร้านะ งาจ๊างนี่ทำได้หลายอย่าง ตลอดเถิงเอาตึงงานั้นเอามาประดับดู อย่างตี้เฮาหันในห้องรับแขกห้องโถง บางตี้บางแห่งตี้เปิ้นเจ้าขุนมูลนายนี่เอางาจ๊าง งาจ๊างแต๊เลยนะ ศรัทธา เอามาประดับนะ เอามาตั้งไว้ประดับนะ เพื่อเป๋นแสดงเถิงรสนิยมเนาะ แสดงเถิงความมีอำนาจของเปิ้น สามารถเอาจ๊างเอาเสือหยังมา เอามาเป๋นเครื่องประดับโชว์บารมีได้ บางตี้บางแห่งเอาไปประดับ บางตี้บางแห่งแป๋งทำเครื่องประดับ เอาไปประดับ เอาไปตกแต่ง นายพรานคนนี้เดินแอ่วต๋ามตรอกซอกซอยตี้ช่างเปิ้นรับซื้องาจ๊างอะ ศรัทธา แล้วก็เอาไปทำเครื่องประดับ เอาไปแป๋งอย่างต่างๆ ก็ถามว่า อันนี้มันหยังนี่ โอ้ งาจ๊าง งาจ๊างเอามาเยียะหยังนี่ ว่า ช่างหมู่นั้นก็บอก โอ้ ต้านบ่ฮู้กา งาจ๊างนี่มันมีราคานะ เอามาทำเครื่องประดับ มาทำอย่างนี้ราคาดี นายพรานก็บอก ถ้าเฮาเอามาขาย ต้านหื้อราคาเต้าใดนี่ ถ้างาจ๊างสมบูรณ์แบบนี้นี่ โอ้ ถ้าสมบูรณ์แบบนี้เต้าใดก็ได้ ต้านต้องก๋านเต้าใด นี่ว่า โอ้ เอา บ่ว่าจะเต้าใดนั้น เดี๋ยวก่อน เฮาจะ เฮาไปได้ของมาก่อนกั๋นแล้วกั๋น พรั่งกลับไปบ้าน ศรัทธา ไปเตรียมห่อข้าว ไปเตรียมห่อข้าว อาวุธยุทโธปกรณ์อย่างต่างๆ ตี้จะเอางาจ๊างได้เรียบร้อยแล้ว ปิ๊กกลับไป ไปหาพญาจ๊าง พญาจ๊างหันนายคนนั้นปิ๊กมาหย่อนๆ ปิ๊กมา ก็ว่า โห เอ้า ปิ๊กมาเยียะหยังแหม ไปเถิงบ้านแล้วยังนี่ โอ้ ไปเถิงแล้วต้านพญาจ๊าง ว่า ผมมากึ๊ดได้ว่า เออ ไปเถิงบ้านแล้ว ลูกเมียก็บ่มีหยังกิ๋น ข้าวป๋าก็บ่มีกิ๋น โอ้ จะเยียะอย่างใดดี เอา เยียะอย่างใดอ่ะ ก็ยังบ่ทำมาหากิ๋นน่ะ บ่าเดี่ยวนี้เซาะล่าสัตว์ป่าก็บ่ใค่ได้ สัตว์ในป่านี้บ่ฮู้หนีไปไหนหมด บ่ฮู้พญาจ๊าง ตึงวันนี้ผมนี่ลำบากนะ ลูกเมียก็บ่มีหยังกิ๋น แล้วก็หาสัตว์ป่า ล่าสัตว์ก็ได้น้อยลงแต๊ๆ อ้าว พญาจ๊างก็ว่า อ้าว แล้วจะหื้อเฮาจ้วยอย่างใดอ่ะ เออ อันถ้าว่าต้านพญาจ๊างจะเมตต๋าผมนี่ ปั๋นงาหื้อสักน้อยได้ก่อ แหละ ไปหันตั๋วอย่างมาแล้วเนาะ งาจ๊างประมาณศอก ประมาณแขนนี่ขายได้สตางค์หลายว่ะ เขาไปทำเครื่องประดับ เอาไปประดับตกแต่ง พญาจ๊างก็ว่า อ๋อ กะมาของากำเดียวนี่ ครับ จะของาไปสักน้อยว่ะ พญาจ๊างก็ อ๋อ บ่เป๋นหยังว่ะ อีลูก แต่ใจ๋ดี แต่มีเมตต๋า แต่งาตี้งามสง่า ขาวจั๊วโป๊ะเนาะ งาพญาจ๊างนี่นะ เป๋นขาว ขาวใส มีรัศมีผ่องใส พญาจ๊างนี่บ่เสียดายเลย ศรัทธา ยอมหื้อกับนายพรานคนนั้น เพราะความเอ็นดูสงสาร อู้หน้าน้อยต๋าน้อยว่า อู้ ลำบาก ครอบครัวลำบาก ถ้าได้งาไปนี่ก็สบายน้อย อี้ว่า ก็มอบงาหื้อกับอัน นายพรานก็ถามว่า ต้านจะมาเอางา ต้านเกียมอุปกรณ์มาแล้วยังนี่ โอ้ บ่ต้องห่วง เอามาแล้วหมดว่ะ เอาเหลี่ย เอามีด เอาหยังมาเรียบร้อย พญาจ๊างก็มอบ มูบลงไป หื้อนายพรานนี่ตัดงาอย่างสะดวก เอาไปประมาณศอกนึ่ง ศรัทธา เออ ตัดไปเรียบร้อย ได้งาเรียบร้อย ใส่ถุงไปแล้วเน่อ พญาจ๊าง จะใดก็ปะกั๋นใหม่ โอ้ บ่ต้องปะ เอาไปเลย บ่ต้องมาแหมว่ะ ไป ศรัทธา อยู่ได้ประมาณเกิ่งล่างก๋างเดือนเนี่ย ปิ๊กมาแหมแล้ว เหตุผลก็คือ ไปแล้วเอาไปขายได้สตางค์แล้ว พอได้สตางค์แล้วกิ๋นง่ายจ่ายโอย ศรัทธา ซื้อเหล้าซื้อยากิ๋นเลี้ยงคนตังหลาย บอกว่าต่อไปนี้เฮาจะเป๋นคนรวยละ บ่ยากจ๋นละ ถ้าบ่มีตังค์เฮาก็จะไปเอางาจ๊างมาแหม ปู๊ งาจ๊างอยู่ตี้ไหน โอ้ บ่บอกเหรอ โอ้ งาจ๊างตี้ต้านเอามานี่สมบูรณ์แต๊เนาะ โอ้ แน่นอนน่ะ เอีย ราคาแปงมาก เอาได้ไปขายเป๋นราคาตี้ดี เพราะว่าเป๋น ง๋าจ๊างตี้ขาวบริสุทธิ์ศรัทธา เหมาะงามนะ ใผก็ต้องก๋าน ช่างก็บอกว่า ถ้ามีแหมเอามาเลยเน่อ บ่ต้องหื้อคนอื่น หื้อผมเลย จะเอาราคาเต้าใดก็ตั้งมาเลยว่ะ พอได้สตางค์ไป ได้ทรัพย์ไป กิ๋นง่ายจ่ายโอย มันก็หมดก็เสี้ยงศรัทธา จากนั้นนายพรานนี้ก็เยียะอย่างใด บ่มีกิ๋นแหมแล้วนี่ ปิ๊กไปแหมแล้ว ห่อข้าวไปเหีย เอาถงไปตวยเรียบร้อย เอาเลื่อยไปตวยเหีย ไปเถิงก็ไปหน้าน้อยต๋าน้อย โอ้ ไห้ทำเป๋นหน้าสงสาร ไห้หื้อพญาจ๊างฟัง ว่า โอ้ ผมก็ลำบากแต๊นะนี่ พอได้งาไปแล้วเอาไปขาย ลูกหนี้คนนั้นคนนี้ก็มาขอเอาตังค์ว่ะ ใผก็มาขอเอาตังค์ไปหมด จ๋นบ่าเดี่ยวนี้บ่มีกิ๋นแหมเมาะ มาขอแหมศรัทธา ขอครั้งตี้สองก็ตัดงาออกไปแหมศรัทธา กำนี้ตัดไปเถิงปู๊นน่ะ โคน แต่ใก้เถิงกะพองปู๊นละ ใก้จะเถิงอันนี้ปู๊นละ เหลือแหมสักคืบป๋ายอันนั้นก่ะเนาะ อ๋อ ตัดออกไป โอ้ พญาจ๊าง จ๊างนี่มันฮักงวงฮักงาตี้สุดนะ ถูกตัดไปสองครั้ง เหลือกุ้มดุ้มน้อยเดียว จ๊างปุกิเลยกำนี้ เหลืองาอยู่กิ๊งี้น้อยเดียว พญาจ๊างก็ยอมปล่อยหื้อมันตัดเอาไป แกก็เอาไปขายแหม ก็กำนี้ขายได้ราคาดีมาก เพราะมันยาวแล้วก็มันใหญ่ตวย ยาวตวยศรัทธา แบกประจ๋ำแป๊น่ะ เอาไปขายได้ราคาดีมาก เอากำนี้ได้ราคาดี แทนตี้จะสำนึกตั๋วนะ เอาไปสร้างเนื้อสร้างตั๋วก็อย่างกะ แต่คนพาลน่ะ ขึ้นจื้อว่านายพราน แล้วก็จิตใจ๋หยาบช้า แล้วก็เป๋นคนพาลตวย กิ๋นเหล้ากิ๋นยา ถมะเลเทเมา ท่องเที่ยวหยังไปน่ะศรัทธา ลูกเมียได้กิ๋นพ่อง ได้กิ๋นพ่องบ่ฮู้ แต่ตั๋วมันเองนี่กิ๋นเหล้าเมายาตึงวัน อยู่ได้บ่ประมาณ 1 เดือนน่ะ ประมาณเดือน เดือนป๋าย หมดละกำนี้ ทรัพย์สมบัติหมด เอาเยียะอย่างใดนี่ ก็กึ๊ดเถิงพญาจ๊าง หันว่า เฮาเหลืองาไว้หั้นน้อย ไปขอถ้าจะได้อยู่ หมอนี่มันใจ๋ง่าย จ๊างนี่มันใจ๋ง่าย ตั๋วใหญ่บ่ได้บ่ลวกว่ะ ยังว่าเปิ้นบ่ลวกเตื้อนะศรัทธา เปิ้นอุตส่าห์หื้องาจ๊างไป ก็กลับไปแหม ปิ๊กไปแหม ไปขอพญาจ๊างว่า โอ้ นายพราน ก็มันเหลือแต่อี้ จะเอาอยู่กะ ถ้าข้าบ่เอาก็บ่มีหยังกิ๋นนะ ต้านพญาจ๊าง ต้านก็บ่ได้ใจ๊ประโยชน์หยังกะ ผู้ข้าขอเหตุเต๊อะว่ะ พญาจ๊างศรัทธาญาติโยม ความจริงก๋ำลังวังชาก็นักหนานะ ถ้าจะฆ่านายพรานนี่มันก็แค่แอ๊บเดียวอะกะ แต่ด้วยความตี้ได้สมาทานไว้ จะฮักษาศีลหื้อดี จะบ่โกรธบ่เกลียดใผ จะบ่ฆ่าสัตว์ตัดชีวิต ยอมทุกอย่าง เอ้า ถ้าต้านใค่ได้ก็มาขุดเอาไป เอา นายพรานมันก็เตรียมเสียมเตรียมหยังไปตวยศรัทธา ไปกุดไปก๊าวเอา เอา พญาจ๊างนี่ฮ้องโอดคางครวญคางไปมาด้วยความเจ็บปวด เพราะว่าก๋านเอางาออกจากตั๋วของจ๊างนี่มันศรัทธาเนาะ โอ้ มันจะไปง่ายหยัง เลือดพื้น เลือดพื้นนะ งัดเปิ้นออก ดึงเปิ้นออกนะ พองาจ๊างหลุดออกมาตึงสองข้างนั้น พญาจ๊างทนพิษบาดแผลบ่ไหว ก็ต๋ายไปเลย สิ้นใจ๋ต๋ายใน ณ ตี้นั้น นายพรานนั้นก็แบกอันนี้ออกไป แบกงาออกไป ไปได้หยังศรัทธา แผ่นดินไหวต่างอย่างต่างอย่าง แล้วไฟบรรลัยกัลป์ก็แทรกจากแผ่นดินขึ้นมา แผ่นดินแยกออกมา ความบาปกรรมตี้ทำมันนักหนาเกินไปอะ จ๋นแผ่นดินบ่สามารถจะรองรับคนบาปชั่วบาปช้าอย่างนี้อยู่ได้ ตกลงไปในแผ่นดินตี้แยกนั้น ไฟบรรลัยกัลป์ก็สูบลงไป เผาตั้งแต่บนลงล่างปู้นน่ะศรัทธา เผาลงไปเป๋นจุล ไหม้เป๋นจุล ตกไปในนรกมหาอเวจี กลับฟื้นขึ้นมาถูกเผา ถูกเผา ถูกเปิ้นตุ๊บบุ๊บเปิ้นตี๋ คดเขี้ยวงัดเขี้ยวออก จ๋นอยู่จ๋มอยู่ในนรกมหาอเวจีปู้น นั่นคือนายพรานผลกรรมตี้ได้ทำกับโพธิสัตว์เจ้า โพธิสัตว์เจ้าต๋ายไปก็เกิดไปเป๋นเทพไท้เทพบุตรอยู่เมืองบน ด้วยความตี้ฮักษาศีลเป๋นอย่างดี ศีลอุปปารมี ต่อมาก็เกิดอีกหลายภพหลายชาติกว่าจะได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า พุทธองค์ได้นำเรื่องนี้มาตรัสแก่ภิกษุทั้งหลาย บอกว่าภิกษุทั้งหลาย เตวทัตนี้บ่ใจ้เนรคุณคนเพียงแต่ชาตินี้เท่านั้นนะ ในอดีตชาติ เตวทัตเถระนี้ก็ได้เป๋นผู้ตี้บ่มีความกตัญญูต่อผู้อื่นมาแล้วเหมือนกั๋นนะ แม้แต่อดีตชาตินี้ พญาจ๊างนี่แหละจ้วยแล้วจ้วยแหม ยังทำลายเปิ้นเถิงชีวิตได้ นี่คือคนบ่กตัญญู พระศรัทธาญาติโยม ก๋านจะจ้วยเหลือใผเนาะ ก็ต้องดูก่อนเหมือนกั๋น จ้วยเหลือคนบ่ดีนี่สุดท้ายก็จะนำเรื่องตี้บ่ดีมาสู่เฮา อย่างตี้โพธิสัตว์เจ้าไปจ้วยนายพราน ซึ่งเป๋นคนบ่ดีนี้ สุดท้ายก็มาทำลายตั๋วของต้านเอง เฮาจะจ้วยใผก็ต้องผ่อก่อนเนาะ แต่บางครั้งบางทีเจ้ากรรมนายเวรมันก็ อย่างว่านะ ศรัทธา สลัดอย่างใดก็บ่หลุด ถ้ามันเป๋นกรรมเป๋นเวรต่อกั๋นแล้ว อย่างในเรื่องตี้นำมาเล่าตึงสองเรื่องนี้นะ ก็เกิดจากกรรมจากเวร พญาจ๊างฉัตรทันนั่น นั่นก็สาเหตุของก๋านถูกทำร้ายก็เพราะว่า ความอิจฉาริษยา มีชายานะ มีเมียสองคน แล้วก็อิจฉาริษยากั๋น จ๋นเป๋นเหตุทำหื้อไปเถิงผูกอาฆาตกั๋น แล้วก็มาแก้แค้นย้อนหลัง พญาจ๊างฉัตรทัน แล้วก็ในเรื่องตี้สองตี้เล่าไปนี้ ก็ใก้เคียงกั๋นเนื้อเรื่องเนื้อหา อันนั้นนี่ผูกแค้นกั๋นจากเรื่องของอิจฉาริษยาเนาะ อธิษฐานว่าขอหื้อได้เกิดไปเป๋นคนตี้สามารถกลับมาแก้แค้นพญาจ๊างตั๋วนี้ได้ ซึ่งแก้แค้นได้แล้วตั๋วเองก็มีความสุข ได้หันงาพญาจ๊างแล้วตั๋วเองก็เศร้าสลดใจ๋นะ แล้วก็ทำกาละก็คือต๋ายไปเหมือนกั๋นนะ พญาจ๊างฉัตรทันเนาะ ได้จบลงไป ศรัทธา ในเนื้อหาตี้เป๋นธรรมปื๊นเมือง ตี้ศรัทธาฟังก็จะเป๋นอีกแบบนึ่งนะ ตี้นำมาเล่าก็อาจจะเป๋นอีกแบบนึ่ง แต่ว่าโดยประมวลโดยรวมความแล้วก็คือเป๋นก๋านอู้เถิง เป๋นก๋านเล่าเถิงปุญญาปารมีของโพธิสัตว์เจ้าตี้บำเพ็ญยังศีลอุปปารมีเนาะ ศีลอุปปารมี ตึงสองเรื่องสองราวตี้ได้นำมาเล่าหื้อศรัทธาญาติโยมฟัง เอาละ ศรัทธาญาติโยม ก็ก่อนตี้จะหมดเวลา ก่อนตี้จะลากั๋นไป โดยเงื่อนของเวลา 2 ชั่วโมงตี้นั่งอยู่ตวยกั๋นมานี้ ได้นำธรรมพื้นเมือง แล้วก็ได้นำชาดก ตี้มีอยู่ในพระเจ้า 500 ชาติ มาเล่าอู้สู่ศรัทธาญาติโยมฟัง ก็คงจะทำหื้อศรัทธาหลายคนหลายท่าน ได้ตระหนักเถิงว่า โอ้ ก๋านตี้จะเป๋นพระพุทธเจ้านี่ สร้างปุญญาปารมีเป๋นพุทธเจ้านี่บ่ใจ้เรื่องง่ายเสียเลยนะ ยากมาก แล้วก็ถ้าเป๋นหมู่เฮานี่ก็คงทำได้ศรัทธา นอกจากเป๋นบุคคลตี้พิเศษเท่านั้นเนาะ พระพุทธเจ้าก็คือเป๋นผู้ตี้พิเศษ พิเศษในลักษณะตี้มีความมานะพยายาม มานะพยายามในก๋านอดทนต่อสิ่งต่างๆ จ๋นตั้งความปรารถนาเพื่อจะเป๋นพระพุทธเจ้านำสัตว์โลกป๊นจากโอฆะสงสารก็ทำจ๋นได้ จ๋นประสบความสำเร็จ อย่างตี้เฮาต้านเจ้าตังหลายได้เฮียนฮู้มาในพุทธประวัติก็ดี ในนิทานชาดกต่างๆ ตี้เปิ้นเอามาเล่ามาอู้สู่ศรัทธาฟัง ก็เพื่อจะสร้างก๋ำลังใจ๋ศรัทธาปสาทะหื้อเกิดขึ้นมีขึ้นในต๋นในตั๋วศรัทธา เรื่องศีลนะ ศีลตี้พระพุทธองค์ทรงกระทำนั้นเป๋นศีลขั้น เรียกว่าปารมีเนาะ อุปปารมี แต่เฮานี้ขอหื้อซักฮักษาศีล ศีลของฆราวาสญาติโยม ศีลทั่วไปนี่ ศีลห้าศีลแปด ฮักษาหื้อดีเต๊อะ บ่ต้องเถิงขั้นเป๋นอุปปารมีก็ได้ แค่นี้เฮาก็ถือว่าสุดยอดแล้วเนาะ ถ้าเฮาสามารถฮักษาได้ ก็จะเกิดประโยชน์กับตั๋วเฮานั่นเองนะ ก่อนจะหมดรายการ จบสิ้นรายการนี้ ก็จะขออนุญาตอู้จ๋ากั๋นเถิงโครงการตี้อาตมาจะทำ เพื่อจะประคับประคองสถานีวิทยุนะ ของคลื่นสีขาวเพื่อชาวประชาตี้จังหวัดลำปาง หื้อดำเนินก๋านต่อไปได้อย่างต่อเนื่อง อาตมาภาพและท่านอาจารย์ใหญ่พระมหานพดล สุวรรณเมธี ได้ดำริริเริ่มตี้จะทำโครงการนะ โครงการขยะออมบุญ บ่มีทุนก็ทำบุญได้ โครงการขยะออมบุญก็ วิธีการกิจกรรมก็คือการรับบริจาคสิ่งตี้เหลือใจ๊ในครัวเรือนของศรัทธาญาติโยม สิ่งตี้บ่ใจ๊แล้ว สิ่งตี้มันลุมันเสีย บ่สามารถใจ๊ประโยชน์ได้ แต่ว่าสามารถนำไปรีไซเคิล เอาไปขายเป๋นของเก่าได้ เป๋นของตี้เปิ้นจะนำไปรีไซเคิลได้นั้น รับบริจาค ศรัทธาญาติโยม โดยเฉพาะในพื้นที่ตี้บ่ไก๋ อย่างลำปางก็ดี พื้นที่ลำปูนเชียงใหม่ใกล้เคียง ซึ่งอาตมาภาพก็เดินทางไปบ่อยอยู่ ต่อไปอนาคตไปหน้าก็อาจจะทำ ถ้ามีศรัทธาญาติโยมบอกหื้อเนาะ ตี้หลายตี้หลายแห่ง อย่างเช่นว่าในเจียงใหม่ก็อาจจะนัดหมายกั๋นไป เป๋นลักษณะผ้าป่า ผ้าป่าขยะอี้ก็ได้เนาะ ผ้าป่าขยะ ผ้าป่าขยะ ขยะออมบุญ ผ้าป่าขยะออมบุญ ซึ่งก็จะไปฮับเอาเป๋นช่วง เป๋นวันตี้จะเข้าไปเอา ตี้ลำปางนี้สามารถแจ้งได้ตลอดเนาะ แจ้งได้ตลอด ก็จะมีรถ รถตี้อาตมาใจ๊อยู่คันนึ่ง แล้วก็รถตี้ญาติโยมตี้เป๋นจิตอาสาจะร่วมด้วยช่วยกั๋นอีกคันนึ่ง โครงการนี้จะทดลองทำดูว่าสักปี๋สองปี๋นี้ จะเกิดอะหยังตี้มันเป๋นประโยชน์ขึ้นมาพ่องเนาะ ถ้ามันเป๋นประโยชน์ขึ้นมา โครงการนี้มันเป๋นไปได้ก็อาจจะได้จ้วยทำโครงการนี้ในระดับตี้มันกว้างขึ้นนะ มีอาสาสมัคร มีคนเป๋นจิตอาสาอยู่ในหลายๆ พื้นตี้ตี้นำขยะรีไซเคิลมาส่งหื้อ มาคัดมาแยก แล้วก็เอานำปัจจัยนี้ไปเข้ากองทุนเพื่อเป๋นการเผยแผ่พระพุทธศาสนา ซึ่งกองทุนนี้ตี้อาตมาและท่านอาจารย์มหานพดลตั้งขึ้นมานั้นนะ ได้เป๋นกองทุนตี้ใจ๊จ่ายในการทำงานด้านเผยแผ่ตี้จังหวัดลำปาง โดยเฉพาะเรื่องของการจ้วยเป๋นค่าน้ำค่าไฟค่าใจ๊จ่ายของสถานีวิทยุก็ใจ๊จากกองทุนนี้ศรัทธา โครงการนี้จะเป๋นไปได้ บ่เป๋นไปได้อย่างใด อยู่ตี้ศรัทธาญาติโยมผู้ฟังตังหลายตี้จะหันประโยชน์ เฮาอาจจะบ่มีเงินมีทองนักเนาะ คนเฒ่าคนแก่ก็ฮู้อยู่ บางคนนี้ก็มีตี้ทำบุญ ก็มีก้าเงินเดือนผู้สูงอายุ ทำงานทำก๋านหยังบ่ได้แล้ว ได้เงินผู้สูงอายุก็ทำบุญต๋ามอัตภาพไป แต่ถ้าหากว่าเฮามีโครงการอย่างอี้ เก็บเล็กผสมน้อยไป ของคนนั้นนิดของคนนี้หน่อย เอาไปขายได้เงินได้ทองมาเข้าเป๋นกองทุนของสถานี กองทุนของงานเผยแผ่ตี้ของคลื่นสีขาวตี้จังหวัดลำปาง เฮาก็จะทำหื้องานด้านการเผยแผ่เป๋นไปได้เนาะศรัทธา อันนี้ก็ขอฝากเป๋นข้อคิดหื้อกับศรัทธาญาติโยมได้ติดต๋าม ได้สนับสนุนหื้อกำลังใจ๋กั๋นเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจารย์เจ้า แม่มาลัย ลิ้นเจีย มาจากไกลๆ นะเจ้า เจ้าแม่ โอ้ แม่ขอโทษเนาะ เถิงเวลาเปิ้นจะฉันข้าวกลางวันเนาะ แม่ก็เลยมารบกวนนี่เนาะ แม่จะขอ แม่จะถวายร่วมทำบุญค่าน้ำค่าไฟ 200 นะเจ้าเนาะ เจ้า แม่มาลัยเจ้า เจ้า แต่แล้วตี้จะ ธนาคารกรุงไทยนี่หมายเลข 536 309 5491 แม่นก่อเจ้า เจ้าแม่ ถูกต้องเจ้า อ๋อ แล้วแม่ฮ่วมทำบุญอันนั้นน่ะ หวยพระอาจารย์กาทิพย์นะเจ้า เออ แม่ แม่โอนไปแหมตี้เน่อ ตี้หล่อเตียน แม่โอนไปบัญชีของอาจ๋ารย์สาธิตได้เลย อี่แม่มีแล้วยังของอาจ๋ารย์สาธิต แม่โอนไปแล้วละเจ้า อ๋อ ดีแล้ว ดีแล้ว โอ้ ดีก่ะ น่ะ โอนไปปุ้นเลย น่ะ มันจะได้ตรงกั๋นเลยเนาะ เจ้า แม่โอนไปปุ้นแล้วนะเจ้า เปิ้นก็ว่าเรียบร้อยแล้วเนาะแม่เนาะ เออ ดีแล้วเจ้า เจ้า ดีแล้ว แม่ จะ แม่จะโอนไปใหม่เนาะเจ้าเนาะ จ้า ได้ ได้ 363095491 กรุงไทยเนาะเจ้าเนาะ เจ้าแม่ เจ้า เจ้า นี่แม่จะไปโอนก่อนเจ้า คิดแม่ก็นั่งนี่ค่ะ นี่แล้วก็ฟังรายการท่านอาจารย์ด้วยนะเจ้า อ๋อ เจ้า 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 สาธุนะแม่เนาะ เจ้า สาธุ สาธุค่ะ สาธุค่ะ สาธุเจ้า สาธุเจ้า อ่ะ ศรัทธาญาติโยม แม่มาลัยป่าไคร้ใต้นะ เอาละเนาะ ศรัทธาญาติโยมก็ฝากไว้สำหรับโครงการนี้ โครงการขยะออมบุญ เวลาหมดเนาะ หมดเวลาก็ขอนำรายการจากลาไปก่อนเนาะ ได้ขณะนี้นะ ก็ได้เดินทางอยู่ ขณะนี้ตี้อาตมาจัดรายการอยู่นี้ ศรัทธาญาติโยมตี้ฟังรายการอยู่ในต๋อนเจ๊าเนาะ เวลาตี 4 ป๋าย ใก้จะตี 5 อาตมาก็น่าจะเดินทางเถิงแถวอำเภอวังเหนือแล้วเนาะ อำเภอวังเหนือ เพื่อจะไปยังอำเภอฝางต่อไป อ้าว หมดเวลา ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง